ސަރުކާރުގެ ބޯހިޔާވަހިކަމުގެ ސިޔާސަތުގެ ދަށުން ޓެކްސީ އަދި މަސްވެރިންގެ ދަފްތަރުގަ ހިމެނޭ ފަރާތްތަކަށް ފްލެޓް ލިބުމުގެ ފުރުސަތު އޮތްކަމަށް ހައުސިން މިނިސްޓްރީން ބުނެފި. މިރޭ މި އިއުލާން ކުރެވޭ ޕްރޮގްރާމް ޚާއްޞަ ކުރެފައި ވަނީ އެއްވެސް ބޯހިޔާވަހިކަމެއް ނެތް އާއިލާތަކަށް، ކުއްޔަށް އެއްތަނުން އަނެއްތަނަށް ބަދަލުވާން ޖެހިފައިވާ ފަރާތްތަކަށް، އަމިއްލަ ބޯހިޔާވަހިކަމުގެ ރައްކާތެރިކަން އިހުސާސް ކުރެވިފައިނުވާ ތުއްތު ކުދިން ތިބި އާއިލާތަކަށް، ބުރަ މަސައްކަތްކޮށްގެން ހޯދާ އާމްދަނީ އެއްކޮށް ކުއްޔަށް ދީގެން އުޅެން ޖެހިފައިވާ އާއިލާތަކަށް. އަޅުގަނޑުމެންގެ ޒިންމާއަކީ އަމިއްލަ އެއްވެސް ބޯހިޔާވަހިކަމެއް ނެތް އާއިލާތަކަށް އިސްކަން ދިނުން. އަމިއްލަ ތަނެއް ނެތް ފަރާތްތައް އެންމެ ފުރަތަމަ އެހީވުމަކީ ހަމަހަމަވުން. އެއީ އިންސާފް. އެއީ ހެޔޮވެރިއެއްގެ ލީޑަޝިޕް. މި ސިޔާސަތުގެ ދަށުން 7600 ފްލެޓް ދޫކުރަން ނިންމާފައިވާއިރު، މިނިސްޓްރީން މިވަނީ މި ފްލެޓްތައް ދޫކުރަން ހަމަޖެހިފައިވާ ކެޓަގަރީތައް އިއުލާންކޮށްފަ. ފްލެޓް ލިބޭ އުސޫލުން މާލޭގަ ދިރިއުޅޭ ފަރާތްތަކަށް 4000 ފްލެޓް ދިނުމަށް ނިންމާފައިވާއިރު، މާލޭގަ ދިރިއުޅޭ އެހެން ރަށްރަށުގެ މީހުންނަށް މިވަނީ 1500 ފްލެޓް ދިނުމަށް ނިންމާފަ. މާލޭގެ ރަށްވެހިންނަށް ދޭ ފްލެޓްތަކުގެ ކެޓަގަރީސްތަކަށް ބަލާލާއިރު، އުފަންވީއްސުރެ މާލޭގަ ރަޖިސްޓްރީވެފައިވާ ފަރާތްތަކަށް މިވަނީ 2500 ފްލެޓް ދިނުމަށް ނިންމާފަ. އަދި މާލޭގެ ދަފްތަރުގަ ރަޖިސްޓްރީވެފައިވާ ފަރާތްތަކަށް މިވަނީ 1000 ފްލެޓް ދޭން ނިންމާފަ. އަދި ފަހުން މާލޭގަ ރަޖިސްޓްރީވެފައިވާ ފަރާތްތަކަށް މިވަނީ 500 ފްލެޓް ދޭން ނިންމާފަ. އެގޮތުން ބޯހިޔާވަހިކަން ފޯރުކޮށްދިނުމުގަ ހާއްސަ އިސްކަމެއް ދޭނެ ކެޓަގަރީތަކެއްވެސް ހައުސިން މިނިސްޓްރީ މިވަނީ އިއުލާންކޮށްފަ. އެގޮތުން 18 އަހަރު ނުފުރޭ ކުޑަކުދިން ބަލާ އެކަނިވެރި މައިންނަށާ ބަފައިންނަށް 100 ފްލެޓް، ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަށް 100 ފްލެޓް، އަދި އަލަތު ކައިވެނި ކުރާ ފަރާތްތަކަށް 250 ފްލެޓް ދޭން ނިންމާފައިވާއިރު، މާލޭގަ އާއިލާ ބިނާކޮށްފައިވާ ޓެކްސީ ޑްރައިވަރުންނަށް 50 ފްލެޓް ދޭން މިވަނީ ނިންމާފަ. މާލޭގަ އާއިލާ ބިނާކޮށްފައިވާ ފަތުރުވެރިކަމުގެ ދާއިރާ ކުރިއަށްދާ ފަރާތްތަކަށް 200 ފްލެޓް، އަދި މާލޭގަ އާއިލާ ބިނާކޮށްފައިވާ ޖުޑިޝަރީ ދާއިރާގަ މަސައްކަތްކުރާ ފަރާތްތަކަށް 100 ފްލެޓް، އަދި މާލޭގަ އާއިލާ ބިނާކޮށްފައިވާ މަސްވެރިކަމުގެ ދާއިރާ ކުރިއަށްދާ ފަރާތްތަކަށް 100 ފްލެޓް ދޭން މިވަނީ ނިންމާފަ. މައިމޮޅަވުމުގެ ސަބަބުން ގޯތިގެދޮރު މިލްކުކުރަން ދަތިވެފައިވާ ފަރާތްތަކަށް 50 ފްލެޓް ދޭން ނިންމާފައިވާއިރު، ކުރިން ހިންގި މަޝްރޫއުތަކުގަ ފްލެޓް ލިބޭނެ ކަމުގެ ލިޔުންތައް ލިބި ނަމަވެސް، ފްލެޓްތައް ނުލިބިވާ ފަރާތްތަކަށް 300 ފްލެޓް ދޭން މިވަނީ ނިންމާފަ. ސަރުކާރުގެ މުއައްސަސާއަކުން ހިންގާ އެސެސްމެންޓެއްގެ ތެރެއިން ފަގީރުން ކަމަށް ބެލެވޭ ރައްޔިތުންނަށް 50 ފްލެޓް ދޭން މިވަނީ ނިންމާފަ. ދިވެހި މުޖްތަމަޢަކީ ވެސް އެކި ފަންތިތަކުގެ މީހުން ދިރިއުޅެމުންދާ މުޖްތަމަޢެއް. ބައެއް އާއިލާތަކަކީ ލަގްޒަރީ އެޕާޓްމަންޓް ގަތުމުގެ ޤާބިލްކަން މާތް ﷲ މިންވަރު ކުރައްވާފައިވާ އާއިލާތަކެއް. ބައެއް އާއިލާތަކަކީ ބޭންކު ފައިނޭންސް ތެރެއިން ބޯހިޔާވަހިކަން ހޯދުމުގެ ކުޅަދާނަކަން ހުރި އާއިލާތަކެއް. އަދި އަޅުގަނޑުމެން ތެރެއިން ވަރަށް ގިނަ އާއިލާތަކަކީ އެ އާއިލާތަކުގެ މާލީ ހާލަތު ހުރި ގޮތުގެ ސަބަބުން ބޭންކު ތެރެއިން އަމިއްލަ ބޯހިޔާވަހިކަމެއް ހޯދުމުގެ ޤާބިލްކަން ނެތް އާއިލާތަކެއް. މީގެ ތެރެއިން އެތައް ހާސް އާއިލާއަކީ މިއަދާ ހަމަޔަށްވެސް އަމިއްލަ ބޯހިޔާވަހިކަމުގެ ރައްކާތެރިކަން ލިބިފައި ނުވާ އާއިލާތަކެއް. މި ފްލެޓްތަކަށް އެދި އެޕްލިކޭޝަން ލުމަށް ޕޯޓަލްގަ ހުޅުވިގެންދާނީ އަންނަ އަހަރު ޖެނުއަރީ 4ކުން ފެށިގެން އަންނަ އަހަރު މާޗް 3ކާ ހަމަޔަށް.